నైరుతి రుతుపవనాలు పూర్తిగా నిష్క్రమించినట్లు భారత వాతావరణ విభాగం ప్రకటించింది. అదే సమయంలో ఏపీ సహా దక్షిణాది రాష్ట్రాల్లోకి ఈశాన్య రుతుపవనాలు ప్రవేశించినట్లు తెలిపింది. తమిళనాడు, పుదుచ్చేరి, కరైకల్, కోస్తాంధ్రప్రదేశ్, రాయలసీమ, కర్ణాటక, కేరళను ఈశాన్య రుతుపవనాలు తాకినట్లు వెల్లడించింది. దీని ప్రభావంతో పలు ప్రాంతాల్లో జోరుగా వానలు కురిసే అవకాశం ఉందని ఐఎండీ అంచనా వేసింది. ఇదిలా ఉండగా ఆగ్నేయ అరేబియా సముద్రంలో ఉపరితల ఆవర్తనం కొనసాగుతోంది. దీని ప్రభావంతో కేరళ, కర్ణాటక తీరాలకు సమీపంలో అరేబియా సముద్రంలో అల్పపీడనం ఏర్పడుతుందని ఐఎండీ అంచనా వేస్తోంది. రష్యా నుంచి ఆయిల్ కొనుగోలును భారత్ నిలిపివేస్తుందని ప్రధాని నరేంద్ర మోడీ తనకు హామీ ఇచ్చారని అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ చేసిన ప్రకటన దేశ రాజకీయాల్లో పెను దుమారం సృష్టించింది. ఈ వ్యాఖ్యలపై కాంగ్రెస్ అగ్రనేత రాహుల్ గాంధీ తీవ్ర స్థాయిలో విరుచుకుపడ్డారు. ప్రధాని మోడీకి ట్రంప్ అంటే భయమని, అందుకే కీలకమైన విదేశాంగ విధాన నిర్ణయాలను సైతం ట్రంప్ ప్రకటించేందుకు అనుమతిస్తున్నారని రాహుల్ ఘాటుగా విమర్శించారు. ఒకవైపు ఉక్రెయిన్ యుద్ధం నేపథ్యంలో రష్యాపై పాశ్చాత్య దేశాలు ఆంక్షలు విధించినా భారత్ చమురు కొనుగోలును కొనసాగిస్తున్న నేపథ్యంలో ట్రంప్ తాజా వ్యాఖ్యలు సర్వత్రా చర్చనీయాంశమయ్యాయి. రాజ్యసభ సభ్యురాలు దానశీలి సుధామూర్తి కర్ణాటక ప్రభుత్వం నిర్వహిస్తున్న కుల సర్వేలో పాల్గొనేందుకు నిరాకరించారు. సుధామూర్తి భర్త ఇన్ఫోసిస్ వ్యవస్థాపకుడు నారాయణమూర్తి కూడా ఆ సర్వేలో పాల్గొనేందుకు ఆసక్తి చూపలేదు. తామేమీ వెనుకబడిన వర్గానికి చెందిన వాళ్లము కాదు అని, అందుకే సర్వేలో పాల్గొనడం లేదని సుధామూర్తి తెలిపారు. సర్వేలో పాల్గొనడం లేదని సుధామూర్తి ప్రత్యేకంగా సెల్ఫ్ డిక్లరేషన్ సమర్పించారు. తమ సర్వే రిపోర్టుతో ప్రభుత్వానికి ఎటువంటి ప్రయోజనం ఉండదన్నారు. వ్యక్తిగత కారణాల వల్ల కూడా కుల సర్వేలో పాల్గొనడం లేదని ఆమె తెలిపారు.